딸아이의 고열을 시작으로 이틀 뒤 가족 전체가 확진이 됐네요. 아이들은 40도 이상 고열이 있어서 밤새 열 내리느라 3일 동안 잠을 잘 못 잤지만 목이 조금 불편할 뿐 크게 증상이 심한 편은 아니었습니다. 현재 격리 해제 후 한 달이 다 돼가는데 약도 거의 3주까지 먹었지만 아직도 헛기침과 콧물, 그리고 무기력과 미각 손실 후유증까지 겪고 있습니다. 병원에서는 장기침이나 가래 콧물은 흔한 후유증 증상으로 확진 후 한 달까지 계속 될 수 있다고 하네요. 기침 증상과 미각 손실은 시간이 지나면 좋아진다는데 언제일지는 알 수는 없다네요. 한 달 이후에도 기침이 더 심해진다며 폐에 이상이 있을 수 있다고 하니 그때는 꼭 병원에서 검사를 받아보시는 걸 추천드립니다. 자, 헛기침과 힘빠짐만 빨리 사라졌으면 좋겠는데 스트레스만 심해지네요. 자, 저처럼 후유증 생기신 분들, 스트레스는 만병의 원인이니 자, 우리 좋게 생각하면서 같이 이겨내자고요. 안녕. 의대 출신 교수와 재활운동 전문가, 작업치료사가 함께합니다.